వేదవేద్యాయ నమః. హరినామములే అన్ని మంత్రములు. ఓం నమః పరమఋషిభ్యో నమః పరమఋషిభ్యో నమః పరమఋషిభ్యః. భారతీయ సంస్కృతికి మూలం వేదం. అది సకల ధర్మాలు నిండిన విజ్ఞాన సౌధం. మహాతపస్వులకు మన మహర్షుల నినాదం. వేదన తొలగించే ఈ వేదనాదం. ఓం అస్మద్గురుభ్యో నమః. జై శ్రీమన్నారాయణ. ప్రియ భగవద్బంధువులారా, వేదన తొలగించే వేదనాదం కార్యక్రమానికి స్వాగతం. వేదనాదాన్ని మనం శ్రవణం చేసే ముందు పరమాత్మ మీద అచంచలమైనటువంటి విశ్వాసంతోని, ప్రేమతోని, భక్తితోని శ్రవణం చేస్తే పరిపూర్ణమైనటువంటి ఫలం మనకి లభిస్తుంది. నరసింహ శతకాన్ని ప్రారంభిస్తూ శేషప్ప కవి శ్రీ మనోహర సురార్చిత సింధు గంభీర భక్తవత్సల కోటి భానుతేజ కుంజనేత్ర హిరణ్య కశిపునాశక శూర సాధురక్షణ శంఖ చక్రహస్త ప్రహ్లాద వరద పాపధ్వంస సర్వేశ క్షీరసాగర సాయి కృష్ణవర్ణ పక్షివాహన లసద్భ్రమర కుంతల జాల పల్లవారుణ పాద పద్మయుగళ చారు శ్రీచందన గరు చర్చితాంగ కుంద కుట్మలదంత వైకుంఠధామ భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. శ్రీ లక్ష్మీదేవికి భర్త అయినవాడా, దేవతల చేత పూజింపబడినవాడా, సముద్రము వలె గంభీరమైన స్వభావం కలవాడా, భక్తుల యందు వాత్సల్యం కలవాడా, కోటి మంది సూర్యులతో సమానమైన ప్రకాశం కలవాడా, కమలము వంటి కన్నులు కలవాడా, హిరణ్య కశిపుడనేటువంటి మహా అసురుణ్ణి సంహరించినవాడా, సాధువులని రక్షించేవాడా, శంఖచక్రాలని హస్తములయందు ధరించినవాడా, ప్రహ్లాదునకు అనేకమైనటువంటి వరాలని ఒసంగినవాడా, పాపములని నాశనం చేసేవాడా, ప్రపంచమునంతటినీ కూడా పరిపాలించే శక్తిని కలవాడా, పాలసముద్రమునందు శయనించినవాడా, నల్లని శరీర కాంతి కలవాడా, గరుత్మంతుణ్ణి వాహనంగా కలవాడా, తుమ్మెదల వంటి తల వెంట్రుకలు కలవాడా, చిగురుటాకు వంటి ఎర్రని పాదపద్మములు కలవాడా, శ్రేష్టమైనటువంటి గంధము పూతతో సమానమైనటువంటి శరీర సువాసన కలవాడా, మల్లె మొగ్గల వంటి పలు వరసలు కలవాడా, వైకుంఠమే ఇల్లుగా గలవాడా, ఆభరణముల చేత మిక్కిలి ప్రకాశించేవాడా, దుష్టులని సంహరించువాడా, పాపములని దూరం చేసేవాడా, ధర్మపుర నివాస లక్ష్మీ నృసింహ నీకు నమస్కారం అంటూ లక్ష్మీ నరసింహస్వామిని ఎంతో అత్యద్భుతంగా స్తుతిస్తూ ఉన్నాడు శేషప్ప కవి. కనుక మనమంతా కూడా పరమాత్మ యొక్క గుణాలని, పరమాత్మ యొక్క లీలలని, పరమాత్మ యొక్క చేష్టలని మనసారా భావన చేస్తూ వేదనాదాన్ని శ్రవణం చేస్తే ఆ వేదనాదం అందులో ఉండేటువంటి ప్రతి అక్షరము హరినామంగా భావన చేసి, ఆ వేదనాదం పరమాత్మ యొక్క శ్వాసగా భావన చేసి దాన్ని శ్రవణం చేద్దాము. సకల శ్రేయస్సులని పొందుదాము. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం శమీగర్భాదగ్నిం మంథతి ఏషా వా అగ్నేర్యజ్ఞియా తనూః తామేవాస్మై జనయతి అదితిః పుత్రకామ సాధ్యేభ్యో దేవేభ్యో బ్రహ్మౌదనమపచత్ తస్యా ఉచ్ఛేషణమదదుః తత్ప్రాశ్నాత్ సారేతో దత్తా తస్యై ధాతా చ ఆర్యమా చ జాయేతాం సా ద్వితీయమపచత్ తస్యా ఉచ్ఛేషణమదదుః తత్ప్రాశ్నాత్ సారేతో దత్తా తస్యై మిత్రశ్చ వరుణశ్చ జాయేతాం సా తృతీయమపచత్ తస్యా ఉచ్ఛేషణమదదుః తత్ప్రాశ్నాత్ సారేతో దత్తా తస్యా అగుంసశ్చ భగశ్చ జాయేతాం
सा चतुर्थमपचत् तस्या उच्छेषणमददुः तत्प्राश्नात् सारेतो दत्तां तस्या इन्द्रश्च विवस्वागुश्च जायेतां ब्रह्मौदनं पचति रेत एव तद्दधाति प्राश्नन्ति ब्राह्मणा ओदनं यदाज्यमुच्छिष्यते तेन समिधोऽभ्यज्या दधाति उच्छेषणाद्वा अदिति रेतो दत्ता उच्छेषणादेव तद्रेतो धत्ते अस्ति वा एतत् यत्समिधः एतद्रेतः यदाज्येन समिधोऽभ्यज्या दधाति अस्त्येव तद्रेतसि दधाति तिस्र आदधाति मिथुनत्वाय यतिर्भवन्ति प्रजापतिना यज्ञमुखेन संमिताः। ॐ शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं। भगवन् सर्वविजयी सहस्रारापराजिता शरणं त्वां प्रपन्नोऽस्मि श्रीकरं श्रीसुदर्शनं। श्रीलक्ष्मी नृसिंह दिव्यानुग्रह सिद्धिद्वारा सकल अरिष्टनिवृत्तिरस्तु सकलाभीष्टसिद्धिरस्तु तथास्तु।